కృష్ణ. అందరికీ ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల గీతా క్లాస్లో 12వ రోజు భక్తి యోగంలో ఉన్నాము. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణి. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపిక కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. ఫస్ట్ టైం పాడతాను, సెకండ్ టైం రిపీట్ చేయండి. సెకండ్ టైం నేను థర్డ్ టైం చెప్తాను, మళ్ళీ మీరు ఫోర్త్ టైం రిపీట్ చేయండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తి యోగం. సో భక్తి యోగం మధ్యలో 7 నుంచి 12 వరకు అధ్యాయాలు భక్తి యోగము. అయితే ఈరోజు 12వ అధ్యాయం, లాస్ట్ అధ్యాయం భక్తి యోగంలో. ఈ అధ్యాయం పేరే భక్తి యోగం. నిన్న 11వ అధ్యాయం చూసాము. విశ్వరూప సందర్శనంలో భగవంతుడు విశ్వరూపాన్ని చూపించడం. ఈ విశ్వరూపం విశ్వం ఉన్నప్పుడే ఉంటుంది, విశ్వం విలీనమైనప్పుడు ఉండదు. అందుకే దాన్ని విశ్వరూపం అన్నారు, విశ్వం యొక్క రూపం కాబట్టి. అన్నిటినీ కూడా జరగబోయేది జరిగేది అన్నీ కూడా జరుగుతున్నది అర్జునుడు అందులో చూడటం జరిగింది. సో చివరికి మరి ఆ విశ్వరూప సందర్శనం చేసిన తర్వాత తన పట్ల శరణాగతితో ఉంటూ నిష్కల్మషంగా నిర్వైరత్వంతో ఉన్నప్పుడు ఎవరి పట్ల శత్రుత్వం లేకుండా ఏ రకంగా భగవంతుడిని ఆ మార్గంలో పొందొచ్చు అని భగవంతుడు చెప్పడం జరిగింది. ఇప్పుడు భక్తి యోగం మొట్టమొదటిగా అర్జున ఉవాచతో ప్రారంభం. ఏవం సతతయుక్తా ఏ భక్తాస్త్వాం పర్యుపాసతే ఏ చాప్యక్షరం అవ్యక్తం తేషాం కే యోగ విత్తమాహ. ఎవరైతే సతతము యుక్తులై ఉంటారో, ఎందులో భక్తాస్త్వాం పర్యుపాసతే, భక్తిలో నెలకొని సతతము యుక్తులై ఉంటారో వాళ్ళు ఏ చాప్యక్షరం అవ్యక్తం, ఎవరైతే అక్షరం అంటే నాశనం లేని అవ్యక్త ఈ బ్రహ్మతత్వాన్ని ఆరాధించే వాళ్ళు, తేషాంకే యోగ విత్తమా, ఈ ఇద్దరిలో యోగ విత్తములు యోగ పరిపూర్ణులు ఎవరు అంటున్నారు. ఎవరిద్దరిలో? ఎప్పుడూ నీ భక్తిలో నియుక్తులై ఉన్నవాళ్ళు, ఆ తర్వాత అక్షర తత్వాన్ని, అవ్యక్త అక్షర అంటే వ్యక్తం కాని ఆ బ్రహ్మతత్వాన్ని ఆరాధించేవారు. ఈ ఊర్లో ఎవరు పరిపూర్ణులు? సో ఎప్పుడు నీ భక్తిలో ఉండేవాళ్ళంటే ఇలా భగవంతుణ్ణి స్వయంగా ఆరాధిస్తూ భక్తిలో ఉండేవారు. ఇదేమో అక్షరతత్వం అంటే ఈ జ్ఞానయోగ మార్గంలో అంటే భగవంతుని ఒక బ్రహ్మతత్వంగా ఆరాధించేవాళ్ళు. వీళ్ళిద్దరిలో ఎవరు ఉత్తములు అంటున్నారు.
సో ఇక్కడ దీనిని బట్టి భగవంతుణ్ణి కొందరు బ్రహ్మతత్వంలో అంటే ఒక వెలుగుగాను, ఒక ఆకారం కంటే కూడా ఒక శక్తిగాను, ఒక వెలుగుగాను, బ్రహ్మతత్వంగా ఆరాధించే వాళ్ళు ఉంటారు. కొంతమంది అందరి హృదయాల్లో ఉన్న పరమాత్మగా ఆరాధించే వాళ్ళు ఉంటారు, అందరిలోనూ భగవంతుడు ఉన్నాడు అనే ఆ ఉద్దేశంతో. ఇంకా కొంతమంది స్వయంగా భగవంతుడి యొక్క రూపాన్నే స్వయంగా ఆరాధించే వాళ్ళు, 3 రకాల వాళ్ళు ఉంటారు. సో ఇలా భగవంతుణ్ణి స్వయంగా ఆరాధించే వాళ్ళు, అలాగే బ్రహ్మతత్వాన్ని ఆరాధించే వాళ్ళు, వీళ్ళల్లో ఎవరు ఎక్కువ యోగ పరిపూర్ణులు అని చెప్పి అర్జునుడు అడిగినప్పుడు భగవంతుడు ఏమంటున్నారంటే, మయ్యావేశ్య మనోయే మాం నిత్యయుక్త ఉపాసతే శ్రద్ధయా పరయోపేత స్తే మే యుక్తతమా మతాః. నా రూపం మీదనే మనస్సును స్థిరపరిచి మహోన్నతమైన దివ్యమైన శ్రద్ధతో నన్ను నిత్యము ఆరాధించే వాళ్ళు మరి యుక్తతమ మత వాళ్ళే పరిపూర్ణులని నా యొక్క అభిప్రాయము నా అని చెప్పి చెప్తున్నారు. నా మీద మనస్సును పెట్టి నిత్యము నన్ను ఆరాధిస్తూ శ్రద్ధతో, ఆ దివ్యమైన శ్రద్ధతో ఆరాధించే వాళ్ళు యుక్తులు, పరిపూర్ణులని నా అభిప్రాయము అని చెప్పి తర్వాత ఏం చెప్పారు, ఏ త్వక్షరమ నిర్దేశం అవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థం అచలం ధ్రువం సన్నియమ్యేంద్రియగ్రామం సర్వత్ర సమబుద్ధయః తే ప్రాప్నువంతి మామేవా సర్వభూతహితే రతాః. సో ఎవరైతే ఈ అక్షరతత్వాన్ని, అక్షర బ్రహ్మతత్వాన్ని, అక్షరం అంటే నాశనం లేనిది, మరి భగవతత్వం కాబట్టి అది కూడా భగవంతుడి యొక్క తత్వమే. కాబట్టి ఈ అక్షరతత్వం నిర్దేశాన్ని, ఈ అవ్యక్తాన్ని ఉపాసన చేసే వాళ్ళు, ఆరాధించే వాళ్ళు కూడా సర్వత్ర గమ చింత్యం అంటే ఈ బ్రహ్మతత్వం గురించి దాని క్యారెక్టరిస్టిక్స్ అంటే భగవంతుడి క్యారెక్టరిస్టిక్సే, మరి బ్రహ్మతత్వం కూడా ఆయనే కాబట్టి సర్వత్ర గమ చింత్యం అంటే అంతటా, సర్వత్రం అంతటా వ్యాపించి ఉన్నది, అచింత్యం మన ఇమాజినేషన్కి మన ఊహలకు అందనిది, ఊహాతీతమైనది, కూటస్థం మార్పు లేనిది, అచలం కదలనిది, ధ్రువం స్థిరమైనది అయిన ఈ బ్రహ్మతత్వాన్ని ఎవరైతే ఆరాధిస్తారో, ఎలా సన్నియమ్యేంద్రియ గ్రామం ఇంద్రియాలన్నిటినీ నియంత్రించుకుని సర్వత్రా సమబుద్ధయ అందరి పట్ల సమబుద్ధితో ఉంటూ, ఒకళ్ళ పట్ల రాగం ఒకళ్ళ పట్ల ద్వేషం అని లేకుండా అందరి పట్ల సమబుద్ధితో ఉంటూ తే ప్రాప్నువంతి మామేవా వాళ్ళు కూడా నన్నే ప్రాప్తి పొందుతారు, చెందుతారు. సర్వభూత హితే రత అన్ని జీవరాశుల యొక్క మంచిలో, హితంలో వాళ్ళు రతులవుతారంటే ఆనందిస్తారు. అందరి మంచిని చూసి వాళ్ళు ఆనందించే వాళ్ళు, అలాంటి వాళ్ళు కూడా మరి నన్ను తప్పకుండా పొందుతారు. సో ఈ బ్రహ్మతత్వాన్ని ఆరాధించే వాళ్ళ గుణాలు, లక్షణాలు, బ్రహ్మతత్వం లక్షణాలు చెప్పారు ఇక్కడ, ఆరాధించే వాళ్ళ లక్షణాలు కూడా చెప్పారు. సో బ్రహ్మతత్వాన్ని ఏమన్నారు, భగవంతుడే కాబట్టి అది కూడా అందుకని ఇంద్రియాతీతం, ఆయన ఇంద్రియాలకు అతీతుడు, సర్వవ్యాపకం. మరి భగవంతుడు సర్వవ్యాపకుడు, ఊహాతీతం, మనకు ఆయన శక్తి మనకు మన ఊహలకు అందనిది, మార్పు లేనిది, కదలనిది, స్థిరమైనది. అందుకే సత్ అని కూడా అంటాం, మార్పు లేనిది, నిత్యము అలాగే ఉండేది ఒక భగవతత్వము, ఆయన తత్వమైన ఆత్మ అని చెప్పి. సో స్థిరమైనది, మార్పు లేనిది, కదలనిది, వ్యక్తీకరించబడని ఈ పరతత్వ భావనను ఆరాధించే వాళ్ళు కూడా సమస్త ఇంద్రియాలను నియంత్రించుకుని తద్వారా అందరి పట్ల సమభావం కలిగి, ఇంద్రియాలను నియంత్రించుకున్నప్పుడు ఏమవుతుంది, మరి రాగద్వేషాలు తగ్గిపోతాయి. మరి సెన్సెస్సే కదా మన కోపాలు, తాపాలు, రాగాలు, ద్వేషాలు కలిగించేది. కాబట్టి ఇంద్రియాలను నియంత్రించుకుంటే మన సెన్సెస్ని అందరి పట్ల సమభావంతో, అందరి సంక్షేమంలో ఆనందించే ఆ రకంగా వాళ్ళు నన్ను పొందుతారు. సో భగవంతుణ్ణి పొందటానికి కారణం ఏమిటి మార్గం అంటే అందరి పట్ల సమభావం, అందరి సంక్షేమంలో నిమగ్నమై ఆ రకంగా వీళ్ళు కూడా నన్ను పొందుతారు అని చెప్తున్నారు. అయితే ఏం చెప్పారంటే క్లేశోధిక తరస్సు ఇద్దరూ నన్ను పొందుతారు,
అయితే క్లేశోధికతరస్తేషాం అవ్యక్తాసక్తచేతసాం అవ్యక్తా హి గతిర్దుఃఖం దేహవద్భిరవాప్యతే. చాలా క్లేశోధికరంతరం అంటే చాలా కష్టతరమైనది ఏది? అవ్యక్తాసక్త చేతసం, అవ్యక్తం మీద ఇంట్రెస్ట్ ఉండి ఆ మార్గంలో వెళ్ళే వాళ్ళ మార్గం చాలా కష్టతరమైన మార్గము. అవ్యక్తాహి గతి దుఃఖం, ఈ అవ్యక్త మార్గం మహా కష్టమైన మార్గం. దేహవద్భిరవాప్యతే, దేహదారులకి ఎప్పుడు కూడా ఈ మార్గం కష్టమే. పరమ పురుషుణ్ణి అవ్యక్త తత్వం ఆయన యొక్క అవ్యక్త తత్వం పట్ల మనస్సు ఉన్న వాళ్లకు పురోగతి చాలా కష్టం. ఆ విధంగా పురోగతి సాధించడం దేహదారులకు ఎప్పుడు కష్టమే. ఎందుకంటే ఆకారం లేకుండా భగవంతుడిని మీద కాన్సన్ట్రేట్ చేయడం కష్టం కాబట్టి. అదే ఆయన ఆకారం ఉన్నప్పుడు దాని మీద కాన్సన్ట్రేట్ చేస్తే పురోగతి ఈజీగా ఉంటుంది. ఇక్కడ ఇది చెప్తున్నారు, ఏం చేస్తున్నావు అంటే ఫోకస్ చేస్తున్నాను, నాకు కరెక్ట్గా తెలియదు అంటూ. అంటే మెడిటేషన్ అని మనం కూర్చున్నప్పుడు మనకి ఏది కూడా ఎంతో సాధన ఉన్న తర్వాత కానీ ఏది మనకి సాధ్యం అవుతున్నట్లు అనిపించదు. అందుకని అదొక ఎగ్జాంపుల్గా చెప్తున్నారు. ఈ మార్గం మరి అవ్యక్త తత్వం మీద ఇంట్రెస్ట్ ఉన్న వాళ్ళకి ఆ మార్గం కష్టం. ఏతు సర్వాణి కర్మాణి మయి సన్యస్య మత్పరః అనన్యేనైవ యోగేన మాం ధ్యాయంత ఉపాసతే తేషామహం సముద్ధర్త మృత్యు సంసార సాగరాత్ భవామి నచిరాత్ పార్థ మయ్యావేశిత చేతసాం. ఏతు అయితే, తు కానీ, ఎవరైతే సర్వాణి కర్మాణి అన్ని కర్మలను సర్వకర్మలను మై సన్యస్య నాకు అర్పించి, నాకు సన్యస్య అంటే వదిలిపెట్టడం, నాకు వదిలిపెట్టి అంటే నాకు అర్పించి మత్పరః నా కోసం అన్నట్లుగా చేస్తే అనన్యేనైవ యోగేన అన్యమైనటువంటి మార్గంలోకి వెళ్లకుండా ఇదే మార్గంలో ఉంటూ ఆ యోగంలో ఇదే యోగం అదే యోగం భగవంతుడికి అన్ని కర్మలు సమర్పించి చెయ్యగలగటం మరి అది యోగమే. కర్మయోగం, భక్తి యోగం. సో అలాంటి యోగంలో వేరే మార్గంలోకి వెళ్లకుండా ఈ యోగంలోనే ఉంటూ నన్ను ధ్యానించి ఆరాధించే వాళ్ళు మాం ధ్యాయంత ఉపాసతే. ఉపాసతే అంటే ఆరాధించడం. సో ఈ రకంగా నన్ను ధ్యానించి ఆరాధించే వాళ్ళను తేషాం అహం, వాళ్లను అహం నేను సముద్ధర్త ఉద్ధరిస్తాను. ఎక్కడి నుంచి? మృత్యు సంసార సాగర. మృత్యు సంసారం అంటే ఏమిటి? ఈ జనన మరణ చక్రం నుంచి ఉద్ధరిస్తానంటే భగవద్లోకానికి వెళ్తే మళ్ళీ జననం మరణం ఉండవు కాబట్టి అక్కడికి వెళ్తాము. సో ఇలాంటి వాళ్లను నేను మృత్యు సంసార సాగరం నుంచి ఉద్ధరిస్తాను. భవామి నచిరాత్ పార్థ మయ్యావేశిత చేతసాం. సో ఇలా ఎప్పుడు కూడా నన్ను నా మీద మనస్సు పెట్టి ఉంచి ఉన్నవాడిని నేను మృత్యు సంసార సాగరం నుంచి రక్షిస్తాను. కాబట్టి అన్ని కర్మలను నాకు సమర్పించి అంకిత భావంతో మరి ఇదే యోగంలో ఈ భక్తి మార్గంలోనే ఉంటూ ఆ రకంగా కర్మలను ఆచరిస్తూ ఉన్న వాళ్ళందరినీ నేను మనస్సును నా మీద పెట్టి ఈ రకంగా యోగంలో ఉన్న వాళ్లను నేను శీఘ్రమే మృత్యు సంసార సాగరం నుంచి రక్షిస్తాను అని చెప్తున్నారు. ఇక్కడ గజేంద్ర మోక్షం ఎగ్జాంపుల్గా చూపిస్తున్నారు. ఇప్పుడు భగవంతుడు ఈ భక్తిలో దశలు చెప్తున్నారనమాట. సో భక్తితో మనస్సును నా మీద పెట్టి కర్మలన్నీ నాకు సమర్పించి పనులన్నీ నా కోసం అన్నట్లుగా చేస్తూ భక్తితో ఉన్న వాళ్లను నేను మరి రక్షిస్తాను ఈ మృత్యు సంసార సాగరం నుంచి అన్నారు కదా. సో అసలు ఈ భక్తి అనే దాని దశలు ఏమిటి అనేది చెప్తున్నారు. అది ఆ భక్తిని ఎలా అంటే మనకి ఉన్న దశలు ఏ దశ నీకు సూట్ అవుతుందో అది చూసుకో అని చెప్తున్నారు. సో ఫస్ట్ టాప్ మోస్ట్ దశ ఏమిటంటే అనన్య భక్తి. అంటే మయ్యేవ మనాధత్స్వ మయి బుద్ధిం నివేశయ నివసిష్యసి మయ్యేవా అత ఊర్ధ్వం న సంశయః. సో మనస్సును మయ్యేవ మన ఆధత్స్వ, మనస్సును నా మీదే పెట్టి మయి బుద్ధిం నివేశయ, బుద్ధిని కూడా నా మీదే పెట్టి మనస్సును బుద్ధిని నా మీదే లగ్నం చేసి చేసిన వాడు నివసిష్యసి మయ్యేవ, నాలోనే నివసిస్తాడు.
అత ఊర్ధ్వం న సంశయ. ఆ తర్వాత అతనికి ఊర్ధ్వలోకం అంటే భగవంతుడి యొక్క పరంధామం నా సంశయ, సందేహం లేదు, డౌట్ లేదు, తప్పనిసరిగా అతనికి పరంధామం లభిస్తుంది. సో దేవాదేవుడైన నా పైన మనస్సును స్థిరపరిచి బుద్ధిని కూడా నా మీద స్థిరపరిచినప్పుడు నువ్వు తప్పనిసరిగా నాలోనే నివసిస్తావు. అన్నీ భగవంతుల్లోనే ఉన్నాయి కదా, ఇలాంటి వాళ్ళే భగవంతుల్లో ఉండడం ఏమిటి, నివసించడం అంటే అక్కడ అర్థం ఏమిటి? ఆ యోగాలో వాళ్ళు కనెక్షన్లోకి వచ్చారు, వాళ్ళు భగవంతుణ్ణి ఎక్స్పీరియన్స్ చేయగలుగుతున్నారు. మనందరం మరి లైట్ బల్బ్ ఇంకా మనకు వెలగల, మనం కనెక్షన్ సరిగ్గా ప్లగ్ పాయింట్లో గుచ్చలేదు. సో ఆ భక్తితో కంప్లీట్గా లీనమైన వాళ్ళు మనసును బుద్ధిని ఆయన మీద పెట్టి ఆ భక్తి మార్గంలో ఉన్న వాళ్ళు ఆ ఆ భావాలను పొందగలుగుతారు. అంటే ఆ రాగద్వేషాలకు అతీతులవుతారు. అప్పుడు భగవంతుణ్ణి, ఆ తత్వాన్ని, ఆ సచ్చిత్తానంద తత్వాన్ని వాళ్ళు అనుభవపూర్వకంగా తెలుసుకోగలుగుతారు. అందుకని వాళ్ళు నాలోనే నివసిస్తారు అంటే నా యొక్క తత్వం వాళ్ళకప్పుడు క్లియర్గా అనుభవపూర్వకంగా అర్థం చేసుకున్న వాళ్ళు అవుతారు. తద్వారా ఆ కనెక్షన్ వస్తుంది. మరి ఒకే రకంగా ఉంటేనే కదా కనెక్షన్ వచ్చేది. అదే తత్వం వచ్చినప్పుడేనే కదా మనం కరెక్ట్‌గా దాని యొక్క స్వభావాన్ని తెలుసుకొని కలిసిపోయేది. అంటే కలిసిపోవడం అంటే మనం వేరుగా ఉన్నా గూడా ఆ భగవతత్వం ఇది అని అర్థం చేసుకోవడం. నెక్స్ట్ ఇది అనన్య భక్తి. మనస్సును, బుద్ధిని ఆయన మీద స్థిరపరిచి కంప్లీట్‌గా ఇక ఆయన మీద ఉన్నప్పుడు అది అనన్య భక్తి. ఇక వేరే మార్గంలోకి వెళ్ళకుండా. అధ చిత్తం సమాధాతుం, ఇప్పుడు సాధనా భక్తి చెప్తున్నారు. అధ చిత్తం సమాధాతుం న శక్నోషి మయి స్థిరం అభ్యాస యోగేన తతో మాం ఇచ్ఛాప్తుం ధనంజయ. అధ చిత్తం, ఒకవేళ నీ మనస్సును సమాధానం ఇట్లా నా మీదే పెట్టుంచడం నశక్నోషి, నీకు సాధ్యపడలేదనుకో, మై స్థిరంగా నా మీదే ఉంచడం, మనస్సును నా మీదే పెట్టడం స్థిరంగా ఎప్పుడు కూడా అలా ఉంచడం నీకు సాధ్యపడలేదనుకో, అప్పుడు అభ్యాస యోగేన తతో, అప్పుడు సాధన చెయ్యి. ఆ సాధనా యోగంతో మామిచ్ఛాప్తుం, నన్ను పొందాలి అనే కోరిక నీకు పెరుగుతుంది ధనంజయ అంటూ అర్జునుడికి చెప్తున్నారు. సో అర్జున, ధనంజయ, నీ మనస్సు గనక విచలనం లేకుండా నా మీదే స్థిరపరచలేకపోతే గనక అప్పుడు నువ్వు అభ్యాస యోగం చెయ్యి. ఈ భక్తి యోగ నియమాలను ప్రాక్టీస్ చెయ్యి. అభ్యాసంతో నువ్వు నన్ను పొందాలి అనే కోరికను పెంచుకోవచ్చు. అంటే సాధన చెయ్యి అని చెప్తున్నారు. ఏమిటి మరి? భగవన్నామాన్ని జపించడం, మరి మంచి మార్గంలో ఉండడం, సత్యం, అహింస, మరి నియమబద్ధమైన జీవితం, ఇవన్నీ కూడా భక్తి మార్గంలో ఉండటానికి కొన్ని ప్రాక్టీసెస్, అందరికీ సహాయపడటం. నువ్వు ఆ రకంగా ప్రాక్టీస్ చేసినప్పుడు ఈ భక్తి నియమాలను నువ్వు నన్ను పొందాలనే కోరికను పొందుతావు. అది సాధనా భక్తి. ఇక నెక్స్ట్‌ది నిష్కామ కర్మ. అది కూడా చేతగాకపోతే ఇది చెప్తున్నారు. అభ్యాసేప్య సమర్థోసి మత్కర్మ పరమో భవ మదర్థమపి కర్మాణి కుర్వన్ సిద్ధిం అవాప్స్యసి. ఒకవేళ నువ్వు ఈ సాధన కూడా చేయలేకపోయావనుకో, అభ్యాసం కూడా చేయలేకపోయావనుకో, అభ్యాసంలో కూడా నువ్వు అయ్యావనుకో, ఏమిటి? అసమర్థుడవు. నువ్వు అభ్యాసం కూడా చేయలేకపోతే మత్కర్మ పరమో భవ, నా కోసం పనిచేయడానికి ప్రయత్నించు. ఎందుకు? మదర్థమపి కర్మాణి, నా కోసం అన్నట్లుగా పనులు చేస్తే కుర్వన్ సిద్ధత్వం వస్తుంది. అవాప్స్యసి, ఆ రకంగా నువ్వు నన్ను పొందుతావు. ఒకవేళ నువ్వు ఈ భక్తి యోగ నియమాలను కూడా, ఈ భక్తి మార్గంలో ఉండే సాధన కూడా నువ్వు చేయలేకపోయావనుకో, అప్పుడు నా కోసం పనిచేయడానికి ప్రయత్నించు. ఆ రకంగా నువ్వు భక్తిలో పరిపూర్ణ స్థాయిని పొందగలుగుతావు నా కోసం పనిచేస్తే. అంటే భగవంతుడి కార్యాల్లో పనిచేయడం అంటే డైరెక్ట్గా భగవంతుడికి పనికొచ్చే పనులు, ఆయన కార్యాలంటే గుడులు వాటిల్లో హెల్ప్ చేయటం, అవే కాకుండా మరి భగవంతుడికి అందరిలోనూ భగవంతుడు ఉన్నాడు కాబట్టి అందరిలో పరమాత్మను చూస్తూ ఆ రకంగా కూడా అందరికీ సహాయపడే పనులు ఇవన్నీ కూడా చేసినప్పుడు నువ్వు పరిపూర్ణ స్థాయిని పొందుతావు అని చెప్పి, నా కోసం అంటే స్వార్థంతో కాకుండా
నిష్కామ కర్మ, నువ్వు కోరికల కోసమే కాకుండా అందరికీ కూడా ఉపయోగపడేటట్లుగా, అలాగే నీ పనిని కూడా నువ్వు బాధ్యతగా చేస్తూ రాగద్వేషాలు లేకుండా ఉన్నప్పుడు నువ్వు పరిపూర్ణ స్థాయిని చేరుకుంటావు. నిష్కామ కర్మ. ఇది ఎగ్జాంపుల్ ఏం చెప్తున్నారు, ఒక భక్తుడైన వాడు ఏదైనా అన్ని భగవంతుడి కోసం చేస్తాను అని అనుకుంటాడు. అదే మరి భక్తులం కానప్పుడు ఈ భౌతిక ప్రపంచ వ్యామోహాల్లో ఉన్నప్పుడు ఏమనుకుంటాం, ఈ డబ్బు వచ్చింది, నా దీంతో ఇంకా పెద్ద ఇల్లు వ్యాపారమో ఇంకా కారో ఏదో కొనుక్కుందాం అని ఎంతసేపు మనం భౌతిక కోరికల మీద ఉంటుంది కదా. అదొక ఎగ్జాంపుల్గా చూపిస్తుంది. అదైతదప్యశక్తోసి, ఒకవేళ ఈ నిష్కామ కర్మ కూడా చేయలేకపోతే అదైతదప్యశక్తోసి కర్తుం అద్యోగమాశ్రితః సర్వకర్మ ఫలత్యాగం తతః కురు యతాత్మవాన్. ఒకవేళ నువ్వు కంప్లీట్గా ఇలా నిష్కామ కర్మ చేయలేకపోతే, ఎంతసేపు అవతలి వాళ్ళకి సహాయపడాలనే త్యాగభావంతో చేయలేకపోతే, ఎప్పుడు కనీసం నువ్వు చేసే పనులను, నీ కర్మఫలాలను త్యజించడానికి తద్వారా ఆత్మనిగ్రహాన్ని తెచ్చుకోవడానికి ప్రయత్నించు అంటున్నారనమాట. ఒకవేళ నువ్వు నా కోసమే భక్తితో పనిచేయడం చేయలేకపోతే నీ కర్మఫలాలను త్యజించు. సర్వకర్మ ఫల త్యాగం తతః కురు యతాత్మవాన్. ఆ రకంగా చేస్తూ ఆత్మనిగ్రహాన్ని అంటే ఆత్మ తత్వాన్ని తెలుసుకోవడానికి ప్రయత్నించు అని చెప్తున్నారు. నీవు నా కోసం భక్తితో పనిచేయలేకపోతే నీ కర్మ ఫలితాలను త్యజించడానికి, ఆత్మనిగ్రహం తెచ్చుకోవడానికి ప్రయత్నించు. సో కర్మఫలాలను త్యజించినప్పుడు ఆత్మనిగ్రహం అనేది కలుగుతుంది. సమత్వం కూడా మరి యోగమే. అంటే ఏది జరిగినా సమానంగా ఉండగలగటం కూడా యోగం అది. సో అది ఇక్కడ ఎగ్జాంపుల్ ఏం చూపిస్తున్నారంటే, ఈవిడ మరి భక్తో ఇచ్చింది కానీ ఆవిడ ఇవి వచ్చాయి అవి వస్తాయి, బియ్యం వస్తుంది డబ్బులు వస్తాయని చూడలేదు. ఆవిడ తన డ్యూటీ తను చేసింది. ఏది వచ్చాము అక్కడ చిన్న పిల్లవాడు భక్తితో ఆవిడ ఇచ్చింది ప్రేమతో. అదొక స్టోరీ చూపిస్తున్నారు. సో కర్మ ఫలితాలను త్యజించగలిగినప్పుడు ఆ ఆత్మనిగ్రహంతో మనం మెల్లగా ఆత్మతత్వాన్ని తెలుసుకోగలుగుతాము. సో నువ్వు గనక భక్తితో పనిచేయలేకపోతే కనీసం కర్మఫలాలను త్యజించి సమత్వంతో ఉండడానికి, ఆ రకమైన యోగంలో ఉండటానికి ప్రయత్నించు, నీ డ్యూటీస్ని నువ్వు చేసుకుంటూ. నెక్స్ట్ ఏమంటున్నారు, శ్రేయో హి జ్ఞానమభ్యాసాత్ జ్ఞానాత్ ధ్యానం విశిష్యతే ధ్యానాత్ కర్మఫల త్యాగాత్ శాంతిరనంతరం. సో ఈ జ్ఞానం అభ్యసించు. ఒకవేళ నువ్వు ఈ అభ్యాసం కూడా చేయలేకపోతే జ్ఞానం పెంచుకోవడానికి ప్రయత్నించు. అంటే వేదాలు అవి చదివితే నీకు ఏది మంచి ఏది చెడు, ఎటువంటి మార్గంలోకి వెళ్ళాలి, ఇవన్నీ కూడా వేదాల్లో ఉంటుంది కాబట్టి ఆ రకంగా జ్ఞానం పెంచుకోవడానికి ప్రయత్నించు. సో ఈ జ్ఞానం అనేది వచ్చినప్పుడే భగవత్ ప్రాప్తి వస్తుంది. సో జ్ఞానం కోసం నువ్వు అనన్య భక్తి మార్గంలో నీ జ్ఞానం వస్తుంది. అది లేకపోతే సాధనా భక్తి, అది లేకపోతే నిష్కామ కర్మ, అది లేకపోతే కర్మ ఫలితాలు వదిలేస్తూ కర్మని చేయడం, అది చేయలేకపోతే నువ్వు జ్ఞానాన్ని అభ్యసించు. కానీ జ్ఞానాధ్యానం విశిష్యతే, జ్ఞానం కంటే కూడా ధ్యానం మంచిది అంటున్నారు. అంటే భగవంతుడి మీద మనస్సును పెట్టి అష్టాంగ యోగ ధ్యానం అనుకోవచ్చు, ఏదైనా అటువంటి ధ్యానం. ధ్యానాత్ కర్మఫల త్యాగ, ధ్యానం కంటే కూడా కర్మఫల త్యాగం ఇంకా విశిష్టము. ఎందుకు? త్యాగాశాంతిరనంతరం, కర్మఫలాలను త్యజిస్తే మనకు మనశ్శాంతి వస్తుంది అని చెప్తున్నారు. సో ఈ అభ్యాసం కూడా నువ్వు చేయలేకపోతే, ఏది కర్మఫలాలను త్యజించడం కూడా నువ్వు చేయలేకపోయావనుకో, ఆ రకంగా ఆత్మనిగ్రహం తెచ్చుకోవడం కూడా నీకు సాధ్యపడలేదనుకో, అప్పుడు జ్ఞానం పెంచుకోవడానికి ప్రయత్నించు. వేదాలు అవి అభ్యసించు, మంచి చెడు విచక్షణ తెలుసుకో, నీ యొక్క మన ఆత్మతత్వం ఏమిటి, పరతత్వం ఏమిటి, అవన్నీ వేదాలు చదివి తెలుసుకో. కానీ జ్ఞానం కంటే కూడా ధ్యానం, భగవంతుడి మీద మైండ్ పెట్టి అలా చేయగలగటం ఉత్తమం. ధ్యానం కంటే కూడా కర్మఫల త్యాగం ఇంకా ఉత్తమం. ఎందుకంటే కర్మఫలాలను త్యజించినప్పుడు వెంటనే అనంతరం నీకు శాంతి లభిస్తుంది. అలా త్యజించినప్పుడు కర్మఫలాలను, పైగా కర్మఫలాలను ఫిజికల్గా కూడా త్యజించక్కర్లా, మానసికంగా త్యజిస్తే చాలు.
సో భగవంతుడు ఈ 6 మార్గాలు చెప్పడం జరిగింది. అనన్య భక్తి, మనసును బుద్ధిని ఆయన మీదే ఉంచినప్పుడు తప్పకుండా నన్ను పొందుతారు, నాలోనే నివసిస్తారు. నీకు అది గనక చేత కాలేదనుకో, అభ్యాసం చెయ్యి, సాధన చెయ్యి. ఏది? భగవంతుడి యొక్క నామస్మరణతో అందరికీ సహాయపడుతూ ఆ రకంగా నువ్వు భక్తి నియమాలను, అహింస ఇవన్నీ ప్రాక్టీస్ చేస్తూ, సత్య మార్గము, నియమబద్ధమైన జీవితం, ఈ రకంగా నువ్వు భగవంతుని పొందడానికి ప్రయత్నించు. అది కూడా చేతగాలేదనుకోండి, అప్పుడు భగవంతుడి కోసమే పని చేస్తున్నాను అన్నట్లుగా ఆయనకు సమర్పించి, ఆయన కోసం అన్నట్లుగా పని చేయడానికి ప్రయత్నించు. ఆ విధంగా పరిపూర్ణతను పొందగలవు. అది చేత కాకపోతే నిష్కామ కర్మ. అప్పుడు నువ్వు ఏ పని చేసినా ఆ కర్మఫలాలను త్యజించడానికి ప్రయత్నించు. అలా కర్మఫలాలను త్యజించడం కూడా యోగం కాబట్టి, తద్వారా నువ్వు ఆత్మ నిగ్రహంతో, సమత్వంతో నువ్వు పరిపూర్ణతను పొందుతావు. అది కూడా చేత కాలేదంటే జ్ఞానం అభ్యసించి జ్ఞానాన్ని తెచ్చుకో, వేదాలను చదివి. కానీ జ్ఞానం కంటే కూడా ధ్యానం విశిష్టం. సో ఇది ఈ కర్మఫలాలను త్యజించడం చేత కాకపోతే ధ్యానం చెయ్యి, అది చేత కాకపోతే జ్ఞానాన్ని అభ్యసించు. ఈ ధ్యానం కంటే కర్మఫల త్యాగం ఇంకా ఉత్తమం. ఎందుకంటే ఆ కర్మఫల త్యాగంతో మనశ్శాంతిని వెంటనే పొందొచ్చు అని ఈ 6 మార్గాలు చెప్పారు భక్తిలో. ఇప్పుడు ఇలాంటి శుద్ధ భక్తులు, ఈ మార్గంలో నిష్ణాతులైన భక్తుల లక్షణాలు ఎలా ఉంటాయో ఇక్కడ చెప్తున్నారనమాట. అప్పుడు మనకి భక్తిలో ఉన్న వాళ్ళెవరు, కాని వాళ్ళెవరు అనేది మరి తెలియాలి అంటే, అసలు ఆ భక్తి భావంలో ఉండాలి అంటే ఎటువంటి మైండ్ సెట్ మనం డెవలప్ చేసుకోవాలి, ఎటువంటి లక్షణాలను మనం అభ్యసించాలి, ఎటువంటి లక్షణాలతో ఉండాలి ఈ భక్తులు అన్నవాళ్ళు అన్నది చెప్తున్నారు. వాళ్ళు ఎలా ఉంటారు అంటే, అద్వేష్ట సర్వభూతానాం మైత్ర కరుణ ఏవచ నిర్మమో నిరహంకార సమదుఃఖ సుఖ క్షమీ సంతుష్ట సతతం యోగి యతాత్మా దృఢ నిశ్చయ మయ్యర్పిత మనోబుద్ధిర్ యో మద్భక్త సమే ప్రియా. అద్వేష్ట సర్వభూతానాం, అన్ని జీవరాశుల పట్ల దేని పట్ల ద్వేషం లేకుండా, మైత్రిత్వంతో, మిత్రభావంతో, కరుణతో, ఏవచ్చ ద్వేషం లేకపోగా మిత్రభావము, వాళ్ళందరి పట్ల కూడా కరుణ. మనకేమో మన వాళ్ళ మీదే కరుణ, మిగతా వాళ్ళ మీద ఇష్టం లేనితనం ఉండొచ్చు, కానీ వీళ్ళకి అందరి మీద మిత్రత్వం, కరుణ ఉంటుంది. నిర్మము అంటే మమత్వం లేదు, అంటే నాది అనే ఫీలింగ్ లేదు, అందరూ మీద సమానమే. నిరహంకార, అహంకారం లేదు. సమదుఃఖ సుఖ క్షమి, సుఖ దుఃఖాలను సమంగా చూసేవాడు. క్షమి అంటే ఓర్పుతో ఉండేవాడు, పేషెన్స్ ఉండేవాడు. సంతుష్ట సతతం, ఎల్లప్పుడూ సంతోషంగానే ఉంటాడు. సంతోషం అంటే మనం ఏదైనా సుఖాలు, ఇంద్రియాల కోరికలు తీర్చుకున్నప్పుడు వచ్చే సంతోషం కాదు ఇది. ఇది ఎటువంటి బాధ వచ్చినా కూడా తొలగని ఆనందంలో ఉండే సంతోషం. ఆ సచ్చితానంద స్థితి, ఆ దివ్యానంద, నిత్యానంద, పరమానంద, బ్రహ్మానంద స్థితి అన్నమాట. అది ఎలాంటి ఆనందం అంటే, మరి ఆత్మతత్వం తెలుసుకున్న వాడి ఆనందం ఏ భౌతిక కష్టాలు వచ్చినా ఆ ఆత్మానందం ఎక్కడికి చెరిగిపోదు, దాన్ని గనక మనం తెలుసుకోగలిగితే. కాబట్టి అటువంటి సంతుష్ట సతతం, ఎల్లప్పుడూ ఆ సంతృప్తిలో ఉండేవాడు యోగి. యథాత్మ దృఢ నిశ్చయ, ఇలాంటి స్వభావంలో దృఢంగా అతను ఉంటూ, మయ్యర్పిత మనోబుద్ధి, నా మనసును, బుద్ధిని నాకు అర్పించి, యో మద్భక్త, ఆ నా భక్తుడు, సమే ప్రియ, అతను మే నాకు ప్రియుడు. అంటే అతను నాకు ప్రియుడు అన్న వాక్యాన్ని సమే ప్రియ అని 4 అక్షరాల్లో చెప్పేశారు. సంస్కృతం మరి తక్కువ మాటల్లో ఎక్కువ అర్థాన్ని చెప్పే భాష అన్నమాట. సో అన్ని జీవరాశుల పట్ల దయ ఉన్నవాళ్ళు, మైత్ర కరుణ అన్నారు కదా. అలాగే నిర్మమో అంటే మమత్వం, నాది అనే భావాన్ని లేకుండా, అహంకారం లేకుండా, సుఖ దుఃఖాలలో సమత్వంతో ఉంటూ, ఒకే రకంగా ఉంటూ, క్షమి సహనంతో ఉంటూ, ఓర్పుతో ఉంటూ, సంతుష్ట సతతం ఎల్లప్పుడూ సంతృప్తితో ఉంటూ, అలాంటి యోగి
యథాత్మ దృఢ నిశ్చయ. ఆత్మను కంట్రోల్లో ఉంచుకున్నవాడు. ఆత్మ అంటే ఇక్కడ మనస్సును, ఇంద్రియాలను, మనస్సును స్వాధీనంలో ఉంచుకుని నియంత్రించుకోగలిగిన వాడు. మరి మయ్యర్పిత మనోబుద్ధి, మనస్సును బుద్ధిని నా మీదే పెట్టి అటువంటి నా భక్తుడు నాకు ప్రియుడు. ఇక్కడ మరి సతతము భగవంతుడిని జపిస్తున్న భక్తుణ్ణి చూపిస్తున్నారు. ఇంకా ఏం చెప్పారు లక్షణాలు, భక్తుల లక్షణాలు? యస్మాన్నో ద్విజతే లోకో లోకోన్నో ద్విజతే చయః హర్షామర్ష భయోద్వేగై ముక్తోయా సచ మే ప్రియః. యస్మాన్నో ద్విజతే లోకో లోకోన్నో ద్విజతే చయః అంటే ఎవరిని బాధ పెట్టని వాడు, ఎవరిని కూడా ఎవరి చేత ఎవరేదైనా తనని బాధ పెట్టినా కూడా అతని ఏ బాధకి గురి కానివాడు. హర్ష మరియు అహర్షం అంటే భయం, సంతోషము, దుఃఖము రెండిట్లో కూడా భయము, ఉద్వేగము ఇవేవి కూడా లేనివాడు. అతనికి సంతోషం అని లేదు, లేదా దుఃఖం అని లేదు, భయం లేదు, ఉద్వేగము లేదు. మనకి భయం ఎప్పుడు వస్తుంది? చెప్పుకున్నాం ఇంతకు ముందు. ఆందోళన ఉంటే భయం వస్తుంది. అంటే మనం అనుకున్న పని జరగదేమో, మనకి ఏదైనా అవుతుందేమో, ఇటువంటి వచ్చినప్పుడు భయం ఏర్పడుతుంది కదా. సో భగవంతుడి మీద మనస్సును పెట్టినప్పుడు, ఆ భగవంతుడికి సమర్పించినప్పుడు, ఆయన ఏది చేసినా శరణాగత తత్వంతో ఉండగలిగినప్పుడు, ఏది జరిగినా భగవంతుడి నిశ్చయమే అని మనం దాన్ని యాక్సెప్ట్ చేయగలిగినప్పుడు భయం అనేది ఉండదు. సో ఎవరైతే అంతగా భగవంతుడిని మీదే మనస్సును పెట్టి ఆయన ఏది ఇచ్చినా ఆ శరణాగత తత్వంతో తీసుకోగలుగుతారో ఒకే రకంగా వాళ్ళకి భయం అనేది ఉండదు. ఇది భగవంతుడు ఇచ్చింది అనుకుంటారు ఏది జరిగినా. అందుకని భయం ఉండదు, ఉద్వేగం ఉండదు. ఉద్వేగం అంటే మరి ఎవరైనా ఏదన్నా అనగానే మనం రియాక్ట్ అయిపోవడం, కోపం రావడం, లేదా బాధ కలగడం, లేదా దుఃఖం రావడం, లేదా ఈర్ష్య కలగడం, ఈ ఉద్వేగాలు ఏవి కూడా ఉండవు. ఎందుకంటే నువ్వు సమత్వంతో ఉంటున్నావు కాబట్టి. నువ్వు రియాక్ట్ అవ్వడం, ఆపడం అభ్యసించావు కాబట్టి. ఇంద్రియాలకు వాటి ప్రలోభాలకు నువ్వు రియాక్ట్ అవ్వడం లేదు కాబట్టి నీకు వాళ్ళకు ఉద్వేగం కూడా ఉండదు. ముక్తోయ వాళ్ళు అలా ముక్తులైన వాళ్ళు, వీటన్నిటి నుంచి విడుదలైన వాళ్ళు. ఏది? సుఖం అనే ఫీలింగ్, దుఃఖం అనే ఫీలింగ్, భయము, ఉద్వేగాలన్నిటి నుంచి బయటపడ్డ వాళ్ళు. సచ అతను కూడా మే ప్రియ నాకు ప్రియుడు. సో ఎవరిని బాధ పెట్టని వాళ్ళు, ఎవరి చేత ఉద్వేగానికి గురి కాని వాళ్ళు ఎవరిని బాధ పెట్టరు. ఎవరైనా వాళ్ళని పెట్టినా వాళ్ళకి ఏ ఉద్వేగము కలగదు. సుఖాల్లో బాధల్లో ఒకేలాగా ఉంటూ భయాందోళన రహితంగా ఉన్న ఈ నా భక్తులు నాకు ప్రియులు. అనపేక్ష సుచిర్దక్ష ఉదాసీనో గతవ్యదః సర్వారంభ పరిత్యాగి యో మద్భక్త సమే ప్రియః. అనపేక్ష అంటే కోరిక అనేది ప్రతిఫలాసక్తి, ఏదైనా పని మీద ఆసక్తి, పని ఫలితాల మీద ఆసక్తి. శుచి అంటే పవిత్రులు, అంటే ప్రతిఫలం ఆసక్తి లేకుండా ఉన్నవాళ్ళు. అపేక్ష, అనపేక్ష అంటే దాని ఆపోజిట్, అంటే అపేక్ష లేకుండా, అంటే కోరిక లేకుండా, ప్రతిఫలాసక్తులు లేకుండా. శుచి పవిత్రంగా ఉండటం అంటే శరీరం ఒక్కటే క్లీన్ కాదు, మనస్సును కూడా పవిత్రంగా ఉంచుకోవడం. దక్షత అంటే మరి ఆ దక్షత, శ్రద్ధ ఉన్న వాళ్ళు. ఉదాసీనో గతవ్యత, ఉదాసీనుడు అంటే దేని పట్ల కూడా అతనికి ప్రత్యేకమైన ఇంట్రెస్ట్ లేదు, అన్నీ సమత్వమే, అన్నిటి పట్ల సమత్వమే. మనమేం వీడేమిటి ఉదాసీనంగా ఉంటాడు, ఏది చెప్పినా కూడా ఏమి ఒక ఎఫెక్టివ్ రియాక్షన్ ఉండదు అనుకుంటాం, అదేదో తప్పైనట్లుగా. అది యాక్చువల్గా ఆ సమత్వమే మరి యోగం అని చెప్తారు. ఉదాసీనత, గత వ్యధలన్నీ కలతలేమీ లేవు ఇక వాళ్ళకి. ఎందుకంటే ఏది జరిగినా వాళ్ళు భగవంతుడి నిర్ణయం అనుకునేటటువంటి స్థితిలో ఉంటారు. అలా అని ఏ పని చేయకుండా కూర్చుంటారంటే అది కాదు. పరిపూర్ణ స్టేజ్ వచ్చే వరకు వాళ్ళ పనులు వాళ్ళు చేస్తూనే ఉంటారు, కానీ ఏది జరిగినా వాళ్ళు రియాక్ట్ అవ్వకుండా ఉండగలుగుతారు. ఇది భగవత్ ప్రసాదం అనుకుంటూ. సర్వారంభ పరిత్యాగి అంటే అన్ని స్వార్థ చింతనలు కూడా వదిలిపెట్టగలిగిన వాళ్ళు. స్వార్థంతో ఇది కావాలి అది కావాలని అటువంటి ఫీలింగ్స్, ఆ స్వార్థాన్ని, ఆ కోరికల్ని, ఆ స్వార్థపూరిత కోరికల్ని పరిత్యజించగలిగిన వాళ్ళు.
యో అటువంటి మద్భక్త నా భక్తులు సమే అతను నాకు ప్రియుడు, సమే ప్రియ. సో మామూలు కోరికలను తీర్చుకోవడానికి చేసే పనులు ఆశ్రయించకుండా పవిత్రంగా దక్షతతో ఉదాసీనం రియాక్షన్స్ లేకుండా కలతలు ఏ బాధ లేదు, ఎందుకు ఏదైనా భగవత్ ప్రసాదం అనే మెంటాలిటీతో ఉన్నాడు కాబట్టి అన్ని వ్యవహారాల్లో స్వార్థ చింతన లేకుండా ఉన్న భక్తుడు నాకు చాలా ప్రియమైన వాడు. భగవంతుడు మరి తనను జపిస్తున్న భక్తుడు చూస్తున్న సూరదాసు ఒక భక్తుడు. ఆయన కళ్ళు లేవు, అయితే భగవంతుడు దృష్టిని ప్రసాదిస్తాను అంటే ఇంకా నిన్ను ప్రసాదించిన తర్వాత నిన్ను చూసిన దృష్టితో నేను ఇంక వేరే ఏది చూడదలుచుకోలేదు, అందుకని ఆ దృష్టిని నువ్వే మళ్ళీ తీసేసుకో అని అడుగుతాడు. సో సూరదాసు మహాభక్తుడు. यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति శుభాశుభ పరిత్యాగి భక్తిమాన్య సమే ప్రియ. ఇంకా ఎవరైతే లౌకిక సుఖాల పట్ల ఆనందించకుండా ఉంటారో, నా ద్వేష్టి ఈ ప్రాపంచిక సుఖాల పట్ల ద్వేషం లేకుండా ఉంటారో, నా శోచతి నా కాంక్షతి దేని గురించి దుఃఖించరు, దేన్ని కాంక్షించరు, కోరుకోరు. శుభ అశుభ పరిత్యాగి, శుభ అశుభాలు రెండింటినీ కూడా త్యాగం చేసిన వాళ్ళు, అంటే త్యజించడం అంటే మంచి అయినా చెడైనా ఏది జరిగినా వాళ్ళు ఒకే రకంగా ఉంటారు. భక్తి మాన్య ఇటువంటి భక్తులు సమే ప్రియ నాకు ప్రియులు. ఇది సాధ్యమేనా అని మనకి డౌట్ రావచ్చు. ఉంటారు భక్తులు, మరి ఏదైనా సరే భగవంతుడు ని ఎటువంటి పరిస్థితుల్లో కూడా ఆయన్ని అంటే మన సొంత విషయాలు కోరుకోకుండా మనం లాభాలు వస్తే సంతోషించటం, నష్టాలు వస్తే కృంగిపోవటం, ఇవన్నీ కాకుండా మరి శుభాశుభ రెండింటినీ కూడా ఒకే రకంగా చూస్తారు అటువంటి భక్తులు. అంటే ఎగ్జాంపుల్ ఇక్కడ ప్రహ్లాద్ మహారాజు ఆయన్ని మరి ఎన్నో రకాలుగా చంపాలని తండ్రి అనుకున్నాడు, ఎందుకు ఎప్పుడు నారాయణ మంత్రం జపిస్తున్నాడు అని. మరి ఆయన ఏనుగులతో తొక్కించాలనుకున్న, సముద్రంలో పడేయాలనుకున్నా, ఏం చేయాలనుకున్నా ఆయన మనసు ఏం మారలేదు. మనసు ఎప్పుడు ఇదిగో ఇది చేస్తున్నారే అనే భయం లేదు, ఆందోళన లేదు, మనస్సును స్థిరంగా భగవంతుడి మీద పెట్టుంచగలిగాడు. సో అందుకని భగవంతుడు కూడా మరి ఆయన్ని ప్రతిసారి రక్షించడం జరిగింది. సో అనన్య భక్తి ఉన్నప్పుడు, ఇక వాళ్ళ పరిపూర్ణ స్టేజ్లో ఉన్నప్పుడు వాళ్ళు భగవంతుడే మరి వాళ్ళను చూసుకుంటారు. సమశత్రౌ చ మిత్రే చ తథా మానాపమానయో శీతోష్ణ సుఖ దుఃఖేషు సమసంగ వివర్జితః తుల్య నిందా స్తుతిర్మౌని సంతుష్టో ఏన కేనచిత్ అనికేత స్థిరమతిః భక్తిమాన్ మే ప్రియో నరః. సమశత్రౌ చ మిత్రే చ, మిత్రుణ్ణి శత్రువుని సమంగా చూసేవాళ్ళు, తథా అలాగే మానాపమానయో, మానం అంటే గౌరవించిన అవమానమైన రెండింటినీ సమంగానే తీసుకునేవాళ్ళు. మనమేమో ఎవరైనా గౌరవిస్తే పొంగిపోతాం, అవమానిస్తే ఒకటే కృంగిపోయి కోపం తెచ్చుకుంటాం. వీళ్ళు గౌరవించిన అవమానించిన ఏదైనా వాళ్ళకొకటే. శీతోష్ణ చలి వేడి ఒకటే, సుఖ దుఃఖం సుఖమైన దుఃఖమైన వాళ్ళకొకటే. సమసంగ వివర్జిత అంటే రెండిట్లోనూ సమంగా ఉంటూ సుఖ దుఃఖాల్లో సంఘ వివర్జిత, అటాచ్మెంట్స్ని వదులుకున్న వాళ్ళు అని అర్థం ఇక్కడ. సంఘ వివర్జిత అంటే ఒంటరిగా ఉండడం అనే కాదు, అందరిలో ఉన్నా కూడా మన పనులు మనం చేస్తూ మనం అటాచ్మెంట్ రాగద్వేషాలను వదులుకోవడం సంఘ వివర్జిత. తుల్య నిందా స్తుతి, నిందని స్తుతిని రెండింటిని తుల్య సమంగా చూడటం. మరి మనకి ఎవరైనా నిందించారంటే కోపం, మరి స్తుతించారంటే మరి చాలా సంతోషం కలుగుతూ ఉంటాయి. వీళ్ళు ఎవరైనా నిందించినా ఒకటే, వీళ్ళకి స్తుతించినా ఒకటే. మౌని అంటే ఎప్పుడు క్వైట్గా ఉండేవాళ్ళు, అంటే అన్నెసెసరీగా మాట్లాడడం మంచిది కాదనేది మనం వింటూనే ఉంటాం. మనం ఎన్నోసార్లు అతిగా మాట్లాడామంటే అన్నెసెసరీ మాటలు వస్తూ ఉంటాయి. ఎంత తక్కువ మాట్లాడితే అంత మంచిది. అయితే మౌనం మాటతోనే కాదు, మనస్సు కూడా మౌనంగా ఉండాలి. మన పైకి మాట్లాడుకున్న మనసులో వీళ్ళు అలాంటి వాళ్ళు, వాళ్ళు ఇలాంటి వాళ్ళు, వీళ్ళు మంచివాళ్ళు, వీళ్ళు చెడ్డవాళ్ళు అనుకుంటే ఇంకా దానివల్ల ఉపయోగం లేదు. మనస్సును కూడా ఇటువంటి అన్నెసెసరీ థాట్స్ లేకుండా కంట్రోల్ చేసుకోవాలి.
సో మనస్సును క్వైట్గా ఉంచుకుంటేనే మనకి ఆత్మతత్వం బోధపడటానికి మార్గం. మనస్సును నియంత్రించి, ఇంద్రియాలను నియంత్రించి, తద్వారా మనస్సును నియంత్రించుకోవడం. సో మౌనం. సంతుష్టో ఏనకేన, సంతుష్టో ఎప్పుడూ సంతృప్తితో ఉండేవాడు. ఏది జరిగినా, నష్టమైన లాభమైన ఏ స్థితిలో అయినా సంతృప్తితో ఉండేవాడు. ఏనకేన చిత్, ఎవరిని మరి ఎవరైనా ఒకటే అనుకుంటూ. అనికేత అంటే ఎక్కడున్నా, ఎటువంటి ప్రదేశంలో ఉన్న, పెద్ద భవనమే కావాలని అనుకోడు. ఎక్కడున్న భవనంలో ఉన్నా, చిన్నింట్లో ఉన్నా, ఎక్కడున్నా అతనికి ఒకటే. స్థిరమతి, ఇలాంటి జ్ఞానంలో స్థిరపడ్డవాడు భక్తిమాన్, అటువంటి భక్తిమంతుడు, అటువంటి భక్తుడు మే ప్రియో నరహ, నాకు ప్రియమైన నరుడు. సో శత్రుమిత్రులతో సమభావంతో ఉండేవాడు, గౌరవం అయినా అగౌరవం అయినా, చలి శీతోష్ణాల్లో అయినా, సుఖదుఖాల్లో అయినా సమంగా ఉండేవాడు. మరి రాగద్వేషాలు వదిలిపెట్టినవాడు, సంఘ వివర్జిత. తుల్య నిందాస్తుతి, నిందైనా పొగట్టైనా ఒకే రకంగా ఉండేవాడు, సమంగా తీసుకునేవాడు. మౌని, మనస్సును బుద్ధిని కూడా, మనస్సును మాటలను కూడా మౌనాన్ని పాటించగలిగిన వాడు. సంతుష్టో, ఎల్లప్పుడూ సంతృప్తితో ఉండేవాడు. ఏనకేన చిత్తి, ఎవరైనా సరే ఒకటే అన్నట్లుగా ఉండేవాడు. అనికేత, ఎక్కడున్నా ఏ ప్లేస్లో ఉన్నా సంతృప్తితోనే ఉంటాడు. స్థిరమతి, ఇలాంటి భావనలో జ్ఞానంలో స్థిరపడ్డ భక్తుడు నాకు ప్రియుడు. అంబరీష్ మహారాజు చూస్తున్నాం ఇక్కడ. ఏతు ధర్మ్యామృతం ఇదం యథోక్తం పర్యుపాసతే, శ్రద్ధధానా మత్పరమా భక్తాస్తేతీవ మే ప్రియా. సో ఎవరైతే ఈ ధర్మామృతాన్ని, ఈ భక్తి యోగం అనే ఈ ధర్మ మార్గాన్ని యథోక్తం వాళ్లకు చేతనైన రీతిలో ఈ రకంగా ఆరాధనలో ఉంటే గనక, శ్రద్ధదాన మత్పరమ, శ్రద్ధతో నన్నే లక్ష్యంగా చేసుకుని, ఆ భక్తాస్తే తీవమే ప్రియ, అటువంటి భక్తుడు నాకు ప్రియుడు. సో భక్తి యోగం అనే ఈ అమృత మార్గాన్ని అనుసరిస్తూ నన్నే పరమ లక్ష్యంగా చేసుకుని పూర్తిగా భక్తిలో నిమగ్నమై ఉండేవారు నాకు అత్యంత ప్రియులు అని చెప్తున్నారు. ఇక్కడ కుచేలుని చూస్తున్నాము. సో ఇది భక్తి యోగం. ఇక్కడ ఒక స్టోరీ ఏమిటంటే, శ్రీకృష్ణుడు, దుర్యోధనుడు, అర్జునుడు వీళ్ళు. సో శ్రీకృష్ణుడిని కురుక్షేత్ర యుద్ధానికి ముందు ఆయన సహాయం అడగటానికి దుర్యోధనుడు, అర్జునుడు ఇద్దరు వస్తారు. ముందు దుర్యోధనుడు వస్తాడు, వచ్చి అక్కడ కాళ్ళ దగ్గర ఉంటే కుర్చీ అది తలవైపుకి లాక్కుని అక్కడ కూర్చుంటాడు. నేను ఎంతో రారాజుని, కాళ్ళ వైపు కూర్చోవడం ఏమిటి అని అహంకారం ఉన్నవాడు కాబట్టి. తర్వాత అర్జునుడు వస్తాడు, అక్కడ కుర్చీ ఉండదు, అయినా కూడా ఆయన కాళ్ళ దగ్గర కిందే కూర్చుంటాడు. లేచిన తర్వాత శ్రీకృష్ణుడు, మరి ఆయన నటన సూత్రధారి, అందుకని లేచి ఏమిటి ఇలా వచ్చారు అర్జున, ఓ దుర్యోధన, ఇద్దరు వచ్చారు ఏమిటి అంటే, నీ యుద్ధంలో నీ సహాయం కోసం వచ్చాము అంటే, అయితే నేను ఒక ప్రక్క, నా అర్జున నీకేం కావాలి, నేను ఒక ప్రక్క ఉంటాను, నా సైన్యం అంతా ఇంకో ప్రక్క ఉంటుంది, నీకెవరు కావాలి అంటే, ముందు అర్జున అయితే ఏం కావాలి అంటే, దుర్యోధనుడు ఏమంటాడంటే, ముందు నేను వచ్చాను కృష్ణ, అందుకని ముందు నన్ను అడగడం ధర్మం కదా అంటాడు. అంటే ముందు మరి నేను కళ్ళు తెరవగానే కనిపించింది అర్జునుడు కదా, సో అందుకని అర్జునుడిని అడగడమే ధర్మం అని కృష్ణుడు అంటాడు. అంటే అక్కడ మరి ఆ ఈగో ఉన్నప్పుడు ఇంకా నువ్వు అన్నీ నాకే కావాలి అంటూ అహంకారం వదలకుండా నేను గొప్ప అనుకుంటూ ఉండటం అక్కడ మరి అది కరెక్ట్ అయిన మార్గం కాదు. సో ఆ రకంగా మరి అర్జునుడికి ముందు అడిగే అవకాశం కూడా వచ్చింది అతను అహంకార రహితంగా ఉండబట్టి. సో అర్జునుడిని ఏమంటాడు అంటే, నేను ఒక ప్రక్క, నా సైన్యం ఒక ప్రక్క ఉంటుంది, నీకు ఎవరు కావాలంటే మాకు నువ్వే కావాలంటాడు అర్జునుడు. అప్పుడు దుర్యోధనుడు మనసులో ఏమనుకుంటాడంటే, ఈ అర్జునుడు ఎంత తెలివి తక్కువ వాడు, పెద్ద సైన్యాన్ని వదిలేసి కృష్ణుడిని ఒక్కడనే అడిగాడు, నేను ముందు అడిగే ఛాన్స్ నాకు లేకపోయినా నాకు కావాల్సిందే వచ్చింది, నాకు సైన్యం దొరికిందిలే అని సంతోషపడతాడు. ఎందుకు మరి భగవంతుడు అనే జ్ఞానం లేకపోబట్టి. భగవంతుడే మన పక్షాన ఉంటే ఇంకా ఏం కావాలి? భక్తుడనేవాడు అసలు భగవంతుడినే కోరుకుంటాడు.
విజయం కోసం కాదు, దేనికోసం కాదు, భగవత్ ప్రేమతో కూడాను. సో ఇక్కడ అది చెప్తున్నారనమాట. భక్తుడనేవాడు భగవంతుడినే కోరుకుంటాడు అన్నదానికి ఈ స్టోరీ ఇక్కడ గుర్తు చేస్తున్నారు. సో ఈ భక్తి భావం అనేది మరి భాగవతంలో కూడా 9 రకాల భక్తులు, నవవిధ భక్తులు చెప్పారు కదా. శ్రవణం, కీర్తనం, విష్ణు స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం. సో ఈ 9 భక్తుల్లో మరి ఏదో ఒక రకంగా మనం భక్తి మార్గంలో ఉండొచ్చు. మనం వీటి ఎగ్జాంపుల్స్ కూడా చూసాం. శ్రవణం, కీర్తనం, స్మరణం, వీటన్నిటికీ కూడా. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, కృష్ణం వందే జగద్గురుం. సో ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, ఒక్క నిమిషం. ఓకే, భక్తి యోగం కంప్లీట్ చేశాం. అసంగత్సాన్ని వీడి దేవాది దేవుడైన శ్రీకృష్ణ భగవానుడి యొక్క శుద్ధమైన భక్తి ద్వారా మనం పరమ ఉత్కృష్టమైన భగవద్ధామాన్ని పొందవచ్చు. ఆ శుద్ధ భక్తి మార్గంలో అంటే ఆ భక్తుల యొక్క లక్షణాలు ఏమిటో చూసాం. ఆ మార్గాలు ఏమిటి? అనన్య భక్తి, సాధనా భక్తి, నిష్కామకర్మ, సకామకర్మ, తర్వాత ధ్యానము లేదా జ్ఞానం అభ్యసించటం. ఈ 6 మార్గాలు. అలా ఆ మార్గాల్లో మనం కరెక్ట్గా చేస్తే ఎటువంటి లక్షణాలను పొందుతామని శుద్ధ భక్తుల లక్షణాలు చూసాం. సో ఆ రాగద్వేషాలు వదిలి భగవంతుడి పట్ల మైండ్ని పెట్టడం, ఈ 2 పాయింట్సే పదే పదే మనకు గుర్తు చేస్తున్నారు భక్తి మార్గంలో. మరి ముఖ్యంగాను ఏది? రాగద్వేషాలు వదలండి, భగవంతుడి మీద మనస్సును పెట్టండి. సో భగవన్నామస్మరణ ద్వారా మనం ఈ రాగద్వేషాలను తగ్గించుకుంటూ రావచ్చు, భగవంతుడి మీద మనస్సును కూడా తిప్పచ్చు. మంత్రం అంటే మనస్సును విడుదల చేసేది. ఎక్కడి నుంచి? ఈ భౌతిక ప్రపంచం వైపు నుంచి విడుదల చేసి భగవంతుడి వైపు తిప్పేదే మంత్రం. కాబట్టి మనస్సును త్రయింపజేసేది అంటే విడుదల చేసేది మంత్ర అంటే. కాబట్టి అలా నామస్మరణతో కొంత మనం ఈ మంచి లక్షణాలను డెవలప్ చేసుకుని తద్వారా రాగద్వేషాలను దూరం చేసుకుని భగవంతుడి మీద భక్తిని పెంచుకోవచ్చు. సో ఆ రకంగా పరమ ఉత్కృష్టమైన అలాంటి వాళ్ళు పరమ ఉత్కృష్టమైన భగవద్ధామాన్ని పొందవచ్చు అని చెప్తున్నారు. ఇప్పుడు మరి మనం ఇక్కడ ఈరోజు ఈ నెలాఖరికి రోజున అక్షయ తృతీయ అని చెప్పేసి ఒక స్పెషల్ డే వస్తుంది. అక్షయ తృతీయ అంటారు కదా. ఈ అక్షయ తృతీయ రోజున మరి దీనికి ఎంతో ప్రత్యేకత ఉంది. అక్షయ తృతీయ ఏమిటో సో ఈ అక్షయ తృతీయ అనేది ఏప్రిల్ 30th వస్తుందన్నమాట. ఈ అక్షయ తృతీయ యొక్క ఇంపార్టెన్స్ ఏమిటి అంటే, ఇది వైశాఖ మాసంలో, ఇప్పుడు వైశాఖ మాసం శుక్లపక్ష తృతీయని అక్షయ తృతీయ. అక్షయ అంటే క్షయం లేనిది, నాశనం లేనిది అని మనం చూసాం అక్షయ. కాబట్టి ఇది చాలా పవిత్రమైన రోజు అన్నమాట ఈ అక్షయ తృతీయ అనేది. ఏదైనా మనం కొత్త పని చేయాలన్నా, మరి ఒక పని ప్రారంభించాలన్నా, ఒక నూతన కార్యం, లేదంటే దానం ఇవ్వాలన్నా ఆ రోజున చేస్తే చాలా మంచిదని చెప్తారు అక్షయ తృతీయ రోజున. సో ఈ వైశాఖ శుక్లపక్ష తృతీయ ఈ నెల 30వ తారీఖు. అయితే ఆ రోజున భగవంతుడికి సమర్పించింది ఏదైనా సరే భక్తులు దానికి ఎన్నో రెట్లు బెనిఫిట్ని పొందుతారంటారు. ఆ రోజున ఇచ్చిన దానానికి కొన్ని 100 రెట్లు ఫలితం అంటే ఒక ఆ దానానికి ఎన్నో రెట్లు విలువ ఉంటుందన్నమాట. ఆ రోజు ఇచ్చినటువంటి దానానికి ఎంతో విలువ ఉంటుంది. సో అక్షయ తృతీయ యొక్క
ప్రాముఖ్యత ఏమిటి అంటే మరి అందుకే ఆ రోజున అందరూ కూడా వెళ్ళి బంగారం కొనడం ఇవన్నీ చేస్తూ ఉంటారు. మరి పనులు చేయడానికి, దానం ఇవ్వడానికి ఇది గొప్ప రోజు అని చెప్పేసి. కాబట్టి ముఖ్యంగా ఏమిటి అంటే అక్షయ తృతీయ ప్రాముఖ్యత ఒకటి, పరశురాముడు జన్మించింది, ఆయన అవతరించింది అక్షయ తృతీయ రోజున, పరశురామ అవతారం. అలాగే గంగా నది ఈ భూమి మీదకి వచ్చింది కూడా అక్షయ తృతీయ రోజున. అలాగే త్రేతాయుగం ప్రారంభమైంది అక్షయ తృతీయ రోజున. అలాగే సుధాముడు అంటే కుచేలుడు శ్రీకృష్ణుని వచ్చి ద్వారకలో చూసిన రోజు కూడా అక్షయ తృతీయ రోజు. పాండవులు అక్షయ పాత్రను, సూర్యుడు అక్షయ పాత్ర ఇస్తాడు కదా, అంటే వాళ్ళు ప్రార్థిస్తారు కుంతీదేవి మరి అందరూ వస్తే ఏమి పెట్టడానికి ఏమీ లేదు ఎలాగో అన్నప్పుడు ఆ సూర్యుడు అక్షయ పాత్ర ఇవ్వడం జరుగుతుంది. అక్షయ పాత్రతో ఎంతో మందికి భోజనం పెట్టారు. సో ఆ పాండవులకు అక్షయ పాత్ర లభించింది ఈ సూర్యుడి నుంచి అక్షయ తృతీయ రోజు. మరి వ్యాసదేవుడు మహాభారతాన్ని రాయడం ప్రారంభించింది అక్షయ తృతీయ రోజు. కుబేరుడు తన యొక్క ధనాన్ని లక్ష్మీదేవి దగ్గర నుంచి ఆయనకి ధనాన్ని స్వీకరించినది అక్షయ తృతీయ రోజు. కుబేరుడు అంటే అందరికీ తెలుసు కదా, ఆయన అందరిలోకి గొప్పవాడు మరి కుబేరుడు. కాబట్టి ఆయనకి ధనాన్ని లక్ష్మీదేవి ఇచ్చింది అక్షయ తృతీయ రోజు. అలాగే అన్నపూర్ణాదేవి అవతరించింది కూడా అక్షయ తృతీయ రోజు అని చెప్తారు. మరి అన్నపూర్ణ మాత, అన్నపూర్ణ కూడా అక్షయ తృతీయ రోజు అవతరించిందని. అలాగే ఇప్పుడు సింహాచలం ఉంది కదా మనకి ఆంధ్రాలో, మీరందరూ వైజాగ్ దగ్గర ఈ సింహాచలం నరసింహస్వామి గుడి. అయితే అక్కడ నరసింహస్వామి ఎప్పుడు కూడా చందనంతో ఆయన్ని కప్పేస్తారు. ఎప్పుడు మనం వెళ్ళినా ఫుల్గా చందనం రాసి ఉంటుంది. అయితే అక్షయ తృతీయ రోజు మాత్రం, అంటే నరసింహ జయంతికి ఒక 11 రోజుల ముందు వస్తుంది అనమాట ఈ అక్షయ తృతీయ. అంటే నరసింహ జయంతి అంటే నరసింహ అవతారం వచ్చిన రోజున, దానికి అది నరసింహ జయంతి. అయితే ఈ అక్షయ తృతీయ ఏప్రిల్ 30th, 11 రోజుల తర్వాత నరసింహ అవతారం ఉద్భవించింది. సో ఆ నరసింహ జయంతి రోజు మాత్రమే ఆ చందనాన్ని తీసి అభిషేకం చేస్తారు. ఎప్పుడు వెళ్ళినా మనకి ఫుల్గా ఆయన చందనంతో కవర్ అయ్యే ఉంటారు మిగతా రోజుల్లో. కాబట్టి ఆ ఒక్కరోజే భక్తులు ఆయన్ని చూడగలుగుతారు అనమాట అక్షయ తృతీయ రోజున. ఆ రోజు సాయంత్రం మళ్ళీ ఫుల్గా శాండిల్వుడ్ పేస్ట్తో అంటే చందనంతో మళ్ళీ కవర్ చేసేస్తారు. అలాగే జగన్నాథ పూరి జగన్నాథ్, అందరూ కూడా జగన్నాథ పూరి కొంతమంది చూసే ఉంటారు. అక్కడ రథయాత్ర జరుగుతుంది ఎప్పుడు కూడాను, ప్రతి సంవత్సరం. సో అక్కడ 3 రథాలు ఉంటాయి. ఒకటేమో నందిఘోష జగన్నాథ రథం, ఇంకోటి బలరాముడిది, ఇంకోటి సుభద్ర దర్పదళన. అవన్నీ కూడా ప్రతి సంవత్సరం క్రొత్త రథాలను కొత్త వుడ్తో అంటే చెక్కతో, నూతనమైన చెక్కతో ప్రతి సంవత్సరం రథాలను నిర్మిస్తారు. సో 3 రథాలను నిర్మించి జగన్నాథుణ్ణి, బలరాముణ్ణి, సుభద్రాదేవి ముగ్గురిని కూడా, అంటే వాళ్ళిద్దరు అన్నదమ్ములు, ఈవిడ వాళ్ళ సోదరి కాబట్టి వాళ్ళందరినీ ముగ్గురిని కూడా ఈ రథయాత్రలో అక్షయ తృతీయ రోజు తీసుకువెళ్తారు ఈ క్రొత్త రథాల్లో. ప్రతి సంవత్సరం జగన్నాథపురిలో అక్షయ తృతీయ రోజు ఈ జగన్నాథ రథయాత్ర ఉంటుంది. అలాగే క్షీరచోరుడైన గోపీనాథుడు రేమున, అంటే క్షీరచోర గోపీనాథ అని చెప్పి రేమున అని ఒరిస్సా రాష్ట్రంలో ఒక ఊరుంది. ఆ రేమునలో ఆయన గుడి పేరు ఏమిటంటే క్షీరచోరుడు గోపీనాథుడు. క్షీరం అంటే పాలు, మరి పాలు వెన్న తీసుకుంటూ ఉండేవాడని చిన్నప్పుడు ఈ గోపికలందరూ కంప్లైంట్ చేస్తూ ఉండేవారు కదా. ఈ గుడి పేరు క్షీరచోరుడైన గోపీనాథుడు. ఇక్కడ మదనమోహనుడు, గోవింద, గోపీనాథ అని చెప్పి 3 విగ్రహాలు ఉన్నాయి భగవంతుడివి. అయితే అవన్నీ కూడా చందనంతో కప్పేస్తారనమాట ఈ అక్షయ తృతీయ రోజున. అక్కడ సింహాచలంలోనేమో ఈ రోజున చందనం తీసేసి దర్శనం చూపిస్తారు. ఇక్కడ ఈ టెంపుల్లో అక్షయ తృతీయ రోజు పూర్తిగా చందనంతో కప్పేస్తారనమాట. అలాగే ఈ ట్రెడిషన్ అంటే ఈ ఆచారం ఎప్పటి నుంచో వస్తోంది. మాధవేంద్రపురి అంటే ఈ గౌడీయ వైష్ణవ సంప్రదాయ గురువులు అనమాట ఈ మాధవేంద్రపురి. అంటే
చైతన్య మహాప్రభు యొక్క గురువులు. సో ఆయన బృందావనం నుంచి జగన్నాథపురి ప్రయాణం చేసి వచ్చి ఎవరు భగవంతుడి ఆయనకి కల్లో కనిపించి అక్కడ ఆయన చందనాన్ని కర్పూరాన్ని కూడా తీసుకున్నాడనమాట జగన్నాథపురిలో. తిరిగి వెళ్ళేటప్పుడు మళ్ళీ భగవంతుడు ఆయనకి ఏం చెప్పారంటే, ఈ చందనం అంతా అరగదీసి కర్పూరము దాన్ని ఈ గోపీనాథ విగ్రహానికి రాయమని చెప్పారనమాట. ఎందుకంటే మరి గోపాలుడైనా గోపీనాథుడైనా ఒకటే, ఆయన విగ్రహము నేనే, ఆ విగ్రహాన్ని కూడా నా శక్తే అని చెప్పారు. సో ఒక ఈ గోపీనాథుడు కూడా ఈ ఒక ఆయనకు ఒక పరమాన్నం ఉన్నటువంటి పాత్రను ప్రసాదించాడు. కాబట్టి ఆయనకు అక్కడ క్షీరచోర గోపీనాథ ఆయన ఇచ్చినటువంటి ఆ ప్రసాదాన్ని ఆయన తీసుకున్నాడు కాబట్టి క్షీరచోర గోపీనాథ అని పేరు వచ్చింది అని చెప్తున్నారు. సో ఇక్కడ ఏమైనా ఈ అక్షయ తృతీయ రోజు మరి అది పెడతారనమాట చందనం. సో ఇది ఈ రోజునే కాదు, ఆ రోజున ఆ మాధవేంద్రపురి 15వ శతాబ్దంకు ముందు ఆయన అప్పటి నుంచి కూడా ఈ ట్రెడిషను చందనం రాయడం ఉన్నది ఈ టెంపుల్లో అని చెప్తున్నారు. ఎక్కడ రేమున అనే ఊర్లో ఒరిస్సా నగరంలో, ఒరిస్సా రాష్ట్రంలో. ఇక బద్రీనాథ్, చాలామంది బదరీ కేదార్లను వెళ్తూ ఉంటారు. బద్రీనాథ్లో మరి గంగోత్రి యమునోత్రి ఆ 2 దేవాలయాలు కూడా మరి చలికాలంలో మూసేస్తారు. అక్కడ చలి స్నో ఎక్కువ ఉంటుంది, మంచు ఉంటుంది కాబట్టి. కానీ అక్షయ తృతీయ రోజున మళ్ళీ తిరిగి ఓపెన్ చేస్తారనమాట. సో ఏప్రిల్ 30న రేపు బద్రీనాథ్లో గంగోత్రి యమునోత్రి ఆలయాల్ని ఓపెన్ చేస్తారు. అలాగే కుంభకోణం తమిళనాడులో ఉంది. అది గరుడ వాహన సేవ చేస్తుందన్నమాట విష్ణు విగ్రహాలన్నిటికీ. 12 గుడులు ఉన్నాయి, దేవాలయాలు కుంభకోణంలో. ఆ 12 దేవాలయాల్లో కూడా గరుడ వాహన సేవ చేస్తాయి. ఏమిటి ఆ 12 దేవాలయాలు అంటే చక్రపాణి, సారంగపాణి ఆలయం, వరదరాజాలయం, వరదరాజస్వామి గుడి, వాల్విల్ రమణ ఆలయం, గరుడాలయం. ఇవి గరుడాలయం వైనతేయ అంటే సన్ ఆఫ్ వినత కాబట్టి గరుడ పక్షికి వైనతేయ అనే పేరు ఉన్నది. సో ఎందుకు వైనతేయ అంటే వినత యొక్క పుత్రుడు కాబట్టి. సో గరుడాలయం ఇవి అంటే గరుడ వాహనం కదా, భగవంతుడి వాహనం ఆయన. సో ఈ అన్ని ఆలయాల్లో కూడా ఈ గరుడ వాహన సేవ చేస్తారనమాట ఈ 12 దేవాలయాల్లో. సో ఈ గరుడు మరి భగవంతుడికి వాహనం. మరి బర్డ్స్, పక్షులన్నిటికీ కూడా ఆయన రాజు, ఖగేంద్రుడు అంటారు. కాబట్టి వేదాల్లో ఏం చెప్పారు అంటే ఈ గరుత్మంతుడి యొక్క 2 రెక్కలు కూడా సామవేదం యొక్క 2 భాగాలు అని చెప్పారు. బృహత్ సామం అని, రథాంతర సామం అని 2 భాగాలు ఉన్నాయి సామవేగతంలో. సో ఆ 2 గరుత్మంతుడి యొక్క 2 రెక్కలు ఈ సామవేదంలోని 2 భాగాలు. బృహత్ సామం ఒక రెక్క అయితే రథాంతర సామం ఇంకొక రెక్క. సో ఈ వైబ్రేషన్ అంటే మనం ఇంతకుముందు 10th చాప్టర్లో మీకు గుర్తుందా చూసాం. నేను వేదాల్లో సామవేదాన్ని అంటాడు. ఆ తర్వాత సామవేదంలో కూడా నేను బృహత్ సామాన్ని అంటారు. ఆ బృహత్ సామం అంతా గానాలతో ఉంటుంది. దేవతలు ఆ గానాలు రాత్రిపూట పాడుతూ ఉంటారు అని కూడా మనం అక్కడ చెప్పుకున్నాం. కాబట్టి ఈ గానాల యొక్క ఆ మాధుర్యం ఆయన ఇలా ఆ రాగాలు ఉంటాయి కదా, పైకి వెళ్ళటం కిందకి రావటం, అవన్నీ కూడా ఆయన రెక్కలు గనక కొట్టుకుంటున్నప్పుడు అవి ఆ మంత్రాలకు ఆధారం. ఆ సామవేద మంత్రాలకు ఆయన రెక్కలు కొట్టుకున్నప్పుడల్లా ఆ మంత్రాలు ఆ రకంగా ఉద్భవించాయి అని ఆ మంత్రాలకు ఆ వైబ్రేషన్ అంటే ఆ మాధుర్యం ఎలా వచ్చింది అంటే ఆయన రెక్కలను కొట్టుకున్నప్పుడు ఆ శబ్ద తరంగాలు వచ్చాయి అని చెప్తున్నారు ఆ బృహత్ సామం యొక్క మాధుర్యం గురించి. అలాగే కుంభకోణాన్ని గనక మనం ఈ అక్షయ తృతీయ అనే పవిత్రమైన రోజున
కుంభకోణంలోని దేవాలయాలకు వెళ్ళడం, మరి అక్కడ దర్శనం, ద్వాదశ చాలామంది వెళ్తూ ఉంటారనమాట. అందుకని ఈ గరుత్మంతుడి దర్శనం, గరుడ సేవ చేయడానికి కోసం ఈ అన్ని టెంపుల్స్లో అక్షయ తృతీయ రోజున కుంభకోణంలో గరుత్మంతుడి సేవ, గరుడ సేవ చేస్తారు. ఆయన భగవంతుడి వాహనం కాబట్టి మరి సామవేదం యొక్క 2 భాగాలు కూడా ఆయనలో ఉన్నాయి కాబట్టి. సో ప్రభుపాద కూడా ఈ మరి ఇస్కాన్ని స్థాపించి, ఇస్కాన్ స్థాపించక పూర్వం ఇండియాలో కూడా ఆయన భక్త సముదాయాన్ని ఒకదాన్ని స్థాపించారు అక్షయ తృతీయ రోజున. ఎప్పుడు 1953లోనే. అయితే ఆ సంవత్సరంలో ఇంగ్లీష్ క్యాలెండర్ ప్రకారం 16 మే 16న వచ్చింది. సో 1953 అక్షయ తృతీయ రోజున ఆయన భక్త సమాజాన్ని ఝాన్సీ నగరంలో యూపీలో యూపీ అనుకుంటా కదా, అక్కడ ఝాన్సీలో స్థాపించారు. సో మనం అక్షయ తృతీయ రోజున, ఇంత ప్రత్యేకమైన అక్షయ తృతీయ రోజున మనం చేయవలసిన పనులు ఏమిటి అంటే, ఒకటి ఆ పరశురామావతారం ఉద్భవించింది కాబట్టి ఆ రోజు ఆయన్ను స్తుతించడం, పరశురాముని తలుచుకోవడం. ఇక్కడ చిత్రంలో చూపిస్తున్నారు చూడండి, గొడ్డలి ఉంది, పరశురాముడు. ఆ తర్వాత భగవద్గీత యొక్క 18 అధ్యాయాలని చదవడం ఆ రోజు. ఆ తర్వాత పితృదేవతలందరికీ కూడా మరి మనం అర్పించడం, ఆ రోజు తర్పణాలు అర్పించడం చేస్తారు అక్షయ తృతీయ రోజున పితృదేవతలందరికీ. ఆ తర్వాత అన్నదానం, ఏది అందరికీ కూడా వీలైనంత వరకు అన్నదానం చేయడం. ఆ తర్వాత మనం సరి అయినటువంటి కారణాలకు సరి అయిన వాటి కోసం దానం ఇవ్వడం. సో ఇవన్నీ కూడా అక్షయ తృతీయ రోజున చేసేది. పరశురాముని తలుచుకోవడం, భగవద్గీత అన్ని చాప్టర్స్ 18 చాప్టర్స్ చదవటం, ఆ తర్వాత పితృదేవతలకు తర్పణాలు, అన్నదానము, దానము చేయడం. సో బెస్ట్ చారిటీ ఏమిటి అంటే మరి భగవంతుడికి ప్రియమైనటువంటి పనులు. సో ఇక్కడ మనకి ఇస్కాన్ మ్యాంగ్లూర్ వాళ్ళు మరి అందరికీ ఉచితంగా మనం ఈ భగవద్గీత నేర్చుకునే సువర్ణావకాశాన్ని కలిగించారు కదా. ఇస్కాన్ మ్యాంగ్లూర్ టెంపుల్కి మనం ఈ సందర్భంగా ఏమైనా ఇవ్వగలిగితే అక్షయ తృతీయ రోజునిస్తే మరి దాని యొక్క పుణ్యం ఎన్నో రెట్లుగా ఉంటుంది. ఆ రోజు ఇచ్చిన దానానికి ఎంతో ఫలితం కూడా ఉంటుంది, ఎన్నో రెట్లు ఉంటుంది. అయినా ఆ రెట్లు కంటే కూడా అసలు భగవంతుడికి అర్పించడానికి సరి అయిన రోజు కాబట్టి మనం ఈ టెంపుల్కి ఏదైనా మనకి చేతనైన సహాయం ఆ రోజు చేయొచ్చు. ఈ టెంపుల్లో మరి టెంపుల్ ఆలయం హాలు ఉన్నది, ఆ తర్వాత అన్నదానానికి ఒక హాల్ ఉంది, ఒక ఆడిటోరియము, సెమినార్ హాల్స్, ఓపెన్ ఎయిర్, బ్రహ్మచారులందరికీ ఒక ఆశ్రమం, మరి మనబోటి వాళ్ళు వెళ్తే ఉండటానికి ఒక ప్లేసు, ఒక ఇవన్నీ లైబ్రరీ ఉన్నది, ఇవన్నీ కూడా ఉన్నవి. సో ఈ ఆలయానికి మనం ఏమైనా సహాయపడగలిగితే, ఇదంతా ఆలయం టెంపుల్ ఇలా కట్టారనమాట. ఈ టెంపుల్ మరి నడపటానికి కానీ అన్నదానానికి కానీ మరి ఖర్చు ఉంటుంది. సో ఈ ఖర్చుకి ఎంతో కొంత మీరెంత, ఇందులో ఫోర్స్ ఏమీ లేదు, ఇవ్వగలిగితే సరి అయిన సమయం కాబట్టి, సరి అయిన కారణం కాబట్టి రేపు అక్షయ తృతీయ రోజున మీరు ఇచ్చేటటువంటి అవకాశం ఉంది కాబట్టి అది చూపిస్తున్నాము, తెలుపుతున్నాము. ఇలా ఒక అవకాశం ఉంది అని చెప్పి. ఇది ఆలయం, ఇక్కడ ఈ చూస్తున్నాము. ఇక ఇలాంటి స్థలంలో ఎంతో కష్టంతో ఈ ప్రభుజీ వాళ్ళు ఈ ఆలయాన్ని నిర్మించడం జరిగింది. అన్నదానం రోజు జరుగుతూ ఉంటుంది, అన్నదానం చేసి కిచెన్ అన్నమాట ఇది. అందరికీ కూడా అక్కడ అన్నదానం చేస్తూ ఉంటారు భక్తులకు, వచ్చిన వాళ్ళందరికీ. గోశాల ఒకటి ఉన్నది, అక్కడి గోవులన్నీ ఉన్నాయి. మరి గోవుల సంరక్షణ, సుధామ సేవ అంటే గోవులకు అవసరమైనవి ఏదైనా దానికి ఇవ్వచ్చు. సుధామ సేవ అంటే మనకి ఎంతైనా 500, 1000, 3000, 5000. మరి నరసింహ సుధామ సేవ, పరశురామ సుధామ సేవ, బలరామ సుధామ సేవ, కృష్ణ సుధామ సేవ అన్ని అవతారాలతో ఉన్నాయి.
మత్స్య అంటే 500, కూర్మ అంటే 1000, వరాహ అంటే 3, అట్లా మనకి ఎంత ఇవ్వగలిగితే అంత. సుధామ సేవ అన్నారు కాబట్టి ఇక్కడ కుచేలుడికి భగవంతుడు చేసేది చూపిస్తున్నారు. అంతేకాకుండా ఇస్కాన్ లైఫ్ మెంబర్షిప్ ఒకటి ఉన్నది. ఆ లైఫ్ మెంబర్షిప్ అంటే ఏమిటి అంటే మనకు అది కొంచెం ఎక్కడికి వెళ్ళినా ప్రపంచంలో ఏ ఇస్కాన్కి వెళ్ళినా మీరు 3-4 రోజులు అక్కడ ఫ్యామిలీతో సహా ఫ్రీగా ఉండొచ్చు, 4 days. ఆ తర్వాత మరి ఒక హోల్ భాగవతం సెట్ బుక్స్ మనకు వస్తాయి, మొత్తం భాగవతం సెట్ బుక్స్ ఇస్తారనమాట. సో ఈ లైఫ్ మెంబర్షిప్ గెస్ట్ హౌస్లో ఉండొచ్చు, భాగవతం సెట్ వస్తుంది, జపమాల, ప్రతి పండుగలకు కూడా మీ పేరు మీద అక్కడ అర్చనలు జరుగుతాయి. ఈ భక్తుల సాంగత్యం అసోసియేషన్ మనకి లభిస్తుంది. సో ఈ లైఫ్ మెంబర్షిప్ ఒకటి 38,000. ఈ డొనేషన్ లింక్స్ ఏమిటి అంటే మీరు ఈ లింక్స్ మీద మీకు పీపీటీస్ అన్నీ కూడా మీ వాట్సాప్ గ్రూప్లో పోస్ట్ చేశారు. ఇది కనుక మీరు నొక్కారు అనుకోండి డొనేషన్ లింక్, మీకు ఎలా డొనేట్ చేయాలో అక్కడ కనిపిస్తుంది. మీకు ఏదైనా డౌట్ వస్తే ఈ శ్రీవాసాంగన్ దాస్ గారి నంబర్ ఇక్కడ ఉంది, లేదా గౌరవ మనమోహన్ దాస్ గారి నంబర్ ఇక్కడ ఉంది. ఈ 2 నంబర్స్ కూడా పీడిఎఫ్లో ఉన్నాయి. సో మీరు వాళ్ళకు ఫోన్ చేసి ఏదైనా డౌట్ ఉంటే వాళ్ళని కూడా ఎలా ఇవ్వాలి ఏమిటని అడగొచ్చు. ఈ బ్యాంకు డీటెయిల్స్ కూడా ఇచ్చారు. ఏది? టెంపుల్ బ్యాంక్ డీటెయిల్స్. వాళ్ళ కెనరా బ్యాంక్లో అకౌంట్ ఉన్నది. సో మీరు ఏదైనా ట్రాన్స్ఫర్ చేయాలంటే అలా అకౌంట్కి కూడా ట్రాన్స్ఫర్ చేయొచ్చు. ఇక్కడ ఈ క్యూఆర్ కోడ్ ఉంది కదా, దీన్ని ఫోటో తీసుకోవడం మీ అందరికీ తెలిసే ఉంటుంది. అది స్కాన్ చేసుకుని డొనేట్ చేయొచ్చు. కానీ జాగ్రత్తగా ఉండండి. ఈ డొనేషన్లు ఇచ్చేటప్పుడు ఈ రోజుల్లో కొంతమంది అవి ఇవి వేరే ఇవి కనిపించవచ్చు. సో ఇచ్చేటప్పుడు కొంచెం జాగ్రత్త. ఈ లింక్ కానీ క్లిక్ చేశారు, ఇక్కడ నంబర్లు ఉన్నాయి, నంబర్లన్నీ ఇదంతా కూడా మీకు వాట్సాప్ గ్రూప్లో పోస్ట్ చేశారు, akshayatruteya.pdf అని. అది మీరు చూసుకోండి. ఇక్కడ టిఎల్వై ఇస్క్మాన్ అని డొనేషన్ లింక్, ఇది మనల్ని క్లిక్ చేశారు అంటే మీకు ఈ పేజ్ వస్తుంది. కనిపిస్తుందా ఈ పేజ్ అందరికీ? అందరు వెళ్ళిపోయారు, సగం మంది వెళ్ళిపోయారు. సో ఇది ఇక్కడ రాధా గోవింద గోశాల డొనేట్ నౌ అని ఉంది కదా. సో అక్కడ వీటన్నిటిని మీరు గోమాత సేవకు డొనేట్ చేయొచ్చు, భగవద్గీత కాలేజీకి డొనేట్ చేయొచ్చు, అన్నదానానికి డొనేట్ చేయొచ్చు, సుధామ సేవకు డొనేట్ చేయొచ్చు. ఉదాహరణకి అన్నదానానికి గనక డొనేట్ చేయాలంటే మీకు అన్నదానం 10 మందికి అయితే 500, 20 మందికి అయితే ఇంత, 40 మందికి ఇంత. సో 10 మందికి అని పిక్ చేసుకున్నాం అనుకోండి, ఆ డొనేట్ నొక్కుతాము. అది నొక్కినప్పుడు మీకు ఈ పేజ్ వస్తుంది, అక్కడ అమౌంట్ ఉంటుంది, మన పేరు రాసుకోవచ్చు, ఆ తర్వాత మన ఈమెయిల్ ఇవ్వచ్చు. ఆ తర్వాత మన ఫోన్ నంబరు, ఆ తర్వాత మన అడ్రస్, మన పిన్ కోడ్, పాన్ నెంబర్ అవసరమైతే ఇవ్వచ్చు, ఆప్షనల్, అది ఇవ్వాలని లేదు, మీకు ఇష్టమైతే ఇవ్వచ్చు. ఇదంతా ఇచ్చిన తర్వాత మనం ఈ పే బటన్ కనుక నొక్కాము అంటే మొబైల్ నెంబర్ అడుగుతుందన్నమాట. ఆ మొబైల్ నెంబర్ మీరు ఇచ్చిన తర్వాత దానిని బట్టి అది మనకి గూగుల్ పేనా ఏ పే అన్నది దాంట్లోకి వెళ్తుంది. మీకు ఆ నంబర్ కరెక్ట్ నెంబర్ పెడితే మీకు అక్కడ కనిపిస్తుంది అనమాట, ఎందులోకి వెళ్ళాలి ఏంటి అనేది. దానిని బట్టి రూపే కానీ మరి వీసా కానీ ఏదైనా చేయొచ్చు. సో ఇదంతా అన్నదానం చేయాలంటే లింక్, ఏది చేయాలన్నా ఇలాగే లింక్స్ ఉన్నాయి, మీరు ఆ లింక్స్లోకి వెళ్ళొచ్చు. ఓకే. సో నెక్స్ట్ ఇప్పుడు ఇది అన్నదానానికి ఇక్కడ చేసాం. అలాగే
భగవద్గీత కాలేజ్కి ఇవ్వాలంటే ఒక్క ఇటుకకి ఇవ్వచ్చు, రెండు ఇటుకలకి ఇవ్వచ్చు, అలా ఇటుకలు చొప్పున ఇవ్వచ్చు, చదరపు అడుగుకి ఇంతనివ్వచ్చు, మన ఇష్టం. సిమెంట్కి ఇవ్వచ్చు. అలాగే గోమాత సేవ, గోమాతకి ఇవ్వాలంటే ఇవ్వచ్చు. మరి భగవంతుడికి గోవులు ఎంతో ప్రియమైనవి కాబట్టి దానికి డొనేట్ చేయాలన్నా చేయొచ్చు. అది కూడా సేమ్ ఇలాగే మనమే అమౌంట్ సెలెక్ట్ చేసుకోవచ్చు. గోశాలకు గో పూజకు ఒక 2000 అనుకుంటే అమౌంట్ ఎంటర్ చేసి మన పేరు, ఈమెయిల్, సేమ్ ఫోన్ నంబరు, ఇవన్నీ అడ్రస్ పెట్టి పే బటన్ నొక్కి, ఇది ఇంకా ఫిలప్ చేయలేదు కాబట్టి ఎర్రర్ వచ్చింది. అది నొక్కామంటే మనకి ఫోన్ నంబర్ పెడితే సరైన ఫోన్ నంబరు, ఈ రూపేలోను, వీసాలోను ఇలా ఎలా ఇవ్వచ్చు మనకి ఇన్స్ట్రక్షన్స్ కనిపిస్తాయన్నమాట. సో అది ఇలా ఏ సేవ కావాలంటే ఆ సేవ చేయొచ్చు. సో అక్షయ తృతీయ రోజు మరి మీరెవరైనా ఇవ్వగలిగిన వాళ్ళు ఉంటే మీరంతా కూడా మరి ఇవ్వటానికి, ఆ రోజు ఇవ్వటానికి ప్రయత్నించండి. ఎందుకంటే అక్షయ తృతీయ రోజు ఇవ్వడం చాలా మహిమ గల రోజు కాబట్టి. మీకు ఏదైనా డౌట్స్ ఉంటే ఈ నంబర్కి కాల్ చేయండి. ఈ నంబర్స్ కూడా వాట్సాప్ గ్రూప్లో మీకు పోస్ట్ చేశారు. సో అది. సో ఎవరికైనా ఏదైనా ప్రశ్నలు ఉంటే మరి అడగండి. హ్యాండ్ రేజ్ చేయొచ్చు, లేదంటే అడగచ్చు. ఏదైనా క్వశ్చన్స్ ఉన్నాయా ఎవరికైనా? మాతాజీ, హరే కృష్ణ ప్రభుజీ, చెప్పండి. హరే కృష్ణ మాతాజీ. నిన్న 11th అధ్యాయంలో శ్లోకం 8 to 9 చెప్పారు చూసారా? అందులో శ్రీకృష్ణుడు అర్జునుడికి నువ్వు మనోనేత్రంతోనో చూస్తే నా విశ్వరూపం కనపడుతుంది అని చెప్పి దృష్టిని చెప్తాడు కదా. అవును అవును కదా మాతాజీ. మరి శ్రీకృష్ణుడు అర్జునుడికి అంటే దృష్టిని ప్రసాదించి ఆయన విశ్వరూపం చూపిస్తాడు అర్జునుడికి. అయితే సంజీవుడు ఎలా చూస్తాడు మాతాజీ? సంజీవుడు కూడా చూసి ధృతరాష్ట్రుడికి చెప్తాడు. సంజయుడే కాదు, ఇంకా చాలా మంది భక్తులందరికీ కూడా అదే ఇవ్వడం జరుగుతుంది. మనకి అర్జునుడికి ఇచ్చారని అక్కడ చెప్పిన మాటకు అర్థం ఏమిటి అంటే, కనిపించిన వాళ్ళందరికీ కూడా ఆయన ఎవరైతే చూడగల ఇది ఉందో ఆయనే వాళ్ళకి ఆ దృష్టి అందరికీ ఇచ్చారు. అది అలాంటి వాళ్ళందరికీ భక్తులందరికీ. ఓకే మా అదే డౌట్. హరే కృష్ణ మాతాజీ, థ్యాంక్ యూ. హరే కృష్ణ ప్రభుజీ, హరే. ఇంకేదైనా ఎవరికైనా ఈ డొనేషన్ లింక్స్ గురించి ఏమైనా క్వశ్చన్స్ ఉన్నాయా? లేదు మాతాజీ, ఆల్రెడీ అంత ముందు ఒకసారి చేశాను. ఈ అక్షయ తృతీయ వచ్చేస్తా మళ్ళీ. సరే, మీరు అందరు వేరే వాళ్ళని కూడా అడుగుతున్నాను. ఓకే ప్రభుజీ, హరే కృష్ణ. సో ఈ డొనేషన్స్ ఎవరైనా ఇవ్వాలి అనుకుంటే మరి మీ ఇందులో ఫోర్స్ ఏమీ లేదు, కానీ చెప్పకపోతే మీకు తెలియదు కాబట్టి చెప్పాల్సిన అవసరం ఉంది కాబట్టి చెప్పడం జరిగింది. మీరు ఇవ్వాలి అనుకుంటే మీకు ఇచ్చే ఓపిక ఉన్నా, ఇచ్చే ఉద్దేశం ఉన్నా ఇది ఒక ఛాన్స్. ఎస్పెషలీ అక్షయ తృతీయ రోజునిస్తే ఇంకా కూడా దాని యొక్క బెనిఫిట్ 10 ఉంటుంది. అది ఇవ్వవలసిన రోజు కాబట్టి ఇచ్చే ఉద్దేశం ఉంటే ఆ రోజు తప్పనిసరిగా ఇవ్వడానికి ప్రయత్నించండి. ఏదైనా ఇవ్వడంలో మీకు ఇది లింక్, ఇది ఎవరికైనా ఏదైనా ప్రాబ్లం ఉంటే ఈ 2 నంబర్స్కి కాల్ చేస్తే వాళ్ళు మిమ్మల్ని అసిస్ట్ చేస్తారు ఏదైనా ప్రాబ్లం ఉంటే. ఓకే, అందరికి మరి హరే కృష్ణ. హరే కృష్ణ గురూజీ, నేను కూడా అక్షయ తృతీయ రోజు డొనేట్ చేస్తానండి. చాలా బాగా. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. అది అక్షయ తృతీయ అందరం తెలియక ఒక్కొక్కసారి బంగారం ఇది కొంటాం, కానీ మీరు చెప్పారు ఏం చేయాలో ఆ రోజు. చాలా బాగుందండి, చాలా బాగా ఎక్స్ప్లెయిన్ చేశారు.